హాయ్ ఫ్రెండ్స్, ఈరోజు మన వీడియోలో మనం ప్రతి ఒక్కరం దగ్గుతో ఎప్పుడైనా ఒకసారి బాధపడి ఉంటాం. సో ఈ దగ్గు అనేది రెండు రకాలుగా ఉంటుంది, పొడి దగ్గు మరియు తడి దగ్గు. దీన్నే వెట్ కాఫ్ అండ్ డ్రై కాఫ్ అంటారు. సో మనం ప్రజెంట్ ఈ వీడియోలో వెట్ కాఫ్ గురించి తెలుసుకుందాం. ఈ వెట్ కాఫ్ యొక్క ట్రీట్మెంట్కి ఏ సిరప్ వాడతారు, ఎంత మోతాదులో వాడతారు అనేది తెలుసుకుందాం. సో వెట్ కాఫ్ అంటే తడి దగ్గు. దీనిలో ఏమవుతుందంటే దగ్గుతో పాటు తెమ్మడ లాంటిది వస్తుంది. దీన్నే మ్యూకస్ అంటారు. సో వెట్ కాఫ్ అంటే కాఫ్ విత్ స్ఫూటం ఆర్ మ్యూకస్ అని అర్థం. సో ఈ దగ్గు ట్రీట్మెంట్కి మనం సిరప్ యాస్కోరిల్ ఎల్ఎస్ యూజ్ చేస్తాము. సో ఈ యాస్కోరిల్ ఎల్ఎస్ వల్ల కలిగే సైడ్ ఎఫెక్ట్స్ ఏంటంటే వాంతులు రావచ్చు, విరేచనాలు రావచ్చు, వీటిని వామిటింగ్స్ అండ్ డయేరియా అంటాము. మరియు స్టమక్ అప్సెట్ రావచ్చు, తలనొప్పి, హ్యాండ్స్ షేక్ కావడం, దీన్ని ట్రెమర్స్ అంటారు. సో ఈ సైడ్ ఎఫెక్ట్స్ అనేవి అంత సివియర్ కాదు, డ్రగ్ ఎఫెక్ట్గా అయిపోగానే సైడ్ ఎఫెక్ట్స్ అనేవి తగ్గిపోతూ ఉంటాయి. సో ఇది అంత పెద్ద ప్రాబ్లం కాదు. ఒకవేళ వచ్చినా కానీ ట్రీట్మెంట్ డ్రగ్ అనేది ఆపేస్తే సరిపోతుంది. ఈ డ్రగ్ అనేది ఎంత మోతాదులో తీసుకోవాలి అంటే 10 ml చొప్పున పొద్దున, మధ్యాహ్నం, రాత్రి తీసుకోవాలి. దీన్నే 8 అవర్లీ అంటారు. అంటే ఎవ్రీ 8 అవర్స్కి ఒకసారి 10 ml తీసుకుంటే సరిపోతుంది. ఈ వెట్ కాఫ్ తెమడ అనేది ఊపిరితిత్తుల్లో మరియు ట్రేకి అంటే విండ్ పైపుల నుండి ప్రొడక్షన్ అనేది జరుగుతుంది. సో మనం సిరప్ ఇచ్చినప్పుడు ఈ సిరప్లో 3 డ్రగ్స్ అనేవి ఉంటాయి. అవి ఏంటంటే ఆంబ్రాక్సాల్, గ్వాయిఫెనసిన్, లివోసాల్బిటమాల్. సో ఇవి ఎలా పనిచేస్తాయంటే ఆంబ్రాక్సాల్ అనేది మ్యూకోలైటిక్ యాక్షన్ ఉంటుంది. సో ఇది ఏం చేస్తుందంటే మ్యూకస్ తెమ్మడని స్ప్లిట్ చేసి ఈజీగా బయటికి వెళ్ళేలాగా చేస్తుంది. అంటే తెమ్మడను లూజ్ చేసి దాని ద్వారా బయటికి ఈజీగా వెళ్తుంది. సో మరియు గ్వాయిఫెనసిన్ అనేది ఏం చేస్తుందంటే దీనికి మ్యూకోకైనెటిక్ యాక్షన్ ఉంటుంది. సో దీనికి తెమడ ఉంటుంది కదా, ఆ స్ఫూటంకి వాటర్ అనేది యాడ్ చేసి ఈజీగా బయటికి వెళ్ళేలాగా చేస్తుంది. లివోసాల్బిటమాల్ అనేది మనం గాలి తీసుకునే గొట్టం ఉంటుంది కదా, ఆ గొట్టంలో ఉండే స్మూత్ మజిల్స్ని రిలాక్స్ చేస్తుంది. సో దానివల్ల ఈ మ్యూకస్ అనేది బయటికి వెళ్ళడానికి ఈజీ అవుతుంది. సో ఆ పైపుని ట్యూబ్ని వైడ్ చేసి దానివల్ల ఈ తెమ్మడాన్ని బయటికి పంపిస్తుంది.